สุดียาวเลยตีฉันมาบีน้องเงินแล้วมาสุดีมาเลยเฮ้ยพี่ไอ้ใช้โมยได้มาบีดูด่ะนี่ก็พี่เมย์ขนาดนี้ป่ะเอตีชายยิ่งฉันไม่เล่นเนี่ยมาเลยพี่เมย์มาที่ไหนนี่เราพลุยีทหารเลยมาไม่ได้ทำไม่สายเลยมาไม่ได้จำไม่สายตีทำภาษาอะมาถ้าเซนจูเย่ถ้ามาหลงหลิงหน้าตาไหมฉันไหมซาเลงหลงหลิงช่างหลิงหน้าตาสายทำไม่สายเลยอ๋ออะไรทำไม่สายมาเข้าปูมาเข้าปูนี่ถ้าเราทำไม่สายพี่นี่เดี๋ยวเลยฮะตามันจะบูด่าตาห้องด่าเลยมาจ่อเอาว่าซาเตียงอ่ะเอาไปที่กูมาไปจ่อเย่จังบังมามีแต่พี่ลาดากะคลีนี่จะอันตรายป่ะเลยบาบิลูเลยสุดๆคลีนี่อะไรมามิดะจีเมมามิดะจีเมแต่ช่วงลูจีเนี่ยสุดๆเช่นจันทร์รู้โอ้คลีตีมาลูจีตีจ้าละอ่าเราจันทร์รู้เจสุสินเนี่ยแต่แกคลีนี่ป่ะอเมริกูแล้วอะไรแต่เลยเลยกูใจนี่มีอะไรมาลานายุ่งเนสซ่าลีนายมันเนสซ่างานนายเปียนี่เดียวต่อกิโลเมตรอีพีซีอากาวลินดอท้าไรเด็ดลินดอเล่นตามแม่ผมในห้องเปล่าแต่แกว่าแกเงี้ยจีเช่นเดียวเช่นนั้นเลยย้อนนี่เดียวใจแม่กูกูกูคุ้มมาไปจิมมี่เลยตีละยังจับตุ๊บีเอ็มไม่มาเลยมาตีนี่ปองเป้านี่ดาไปยังไงวะกูเหรอโอเคฉันเอาเนี่ยยังว่าชิมินทุยบาอะไรมาบ่งเดี๋ยวมโนโอ้ยฉันเอาไอ้จวามาขอร่าเราพาวีบ่เออกูไปได้ตีดาเรามามีตาบ่เนี่ยมีอะไรมาดีโอเคแล้วฉันเอาฮัตตาลี่ที่ยังพี่ตาเราที่ก้าเราบ่เนาะสิ่งนี้เดี๋ยวไปได้ตีโอ้ปริตติเปียวชิอองบ่เนาะอธิกะยูเยปิ๊ดมาจนหาตาปลอเลเนี่ยฟันนี่ลีริโอยีเฉยปิ๊ดย้ายผิดตาบะครับเนี่ยอป้องซงอัมมัตติยะส่วนเนาะจนเรานัมเบอร์1ทมิ้นสั่นลูเลยเปียวลูยาเดเอยอกจ้าไกด์ตันป้ายส่วนเนาะบ่เนาะเนบ่สิทธิ์เวทนาရှင်เนี่ยดาวดาตับบ่เอจนเสียวินปုံซันမျိုးลีเนี่ยบ่เนาะจนย้ายทาเดอะนี่บ่โหหาตาบ่เนาะอะแล้วอป้องซงก็เนาะจนซนะเปียวลูทมิ้นสั่นแซลันโดနှလုံးดิยองเนี่ยแซลันโดก็เนาะจนบัวเยอป้องซงลูก็เปียวลูยาบาเลยครับเนี่ยฮ้อเราโค้ชสั่งแล้วได้ไก่สไปเดอร์ลิโอ้กาสนะมาเอ้ยห่อๆแต่ลิพี่ติชาสั่งสั่งมาลิอมลิเอ้ยโค้ชใส่มาซ้าจีนออลาจีนออเปียวดะเด้เอ้ยไม่ง่อเปียวดะดาเมยไม่เปียวดะอู้อะสงงาฉิจาหมอเล่เปียหมอเล่ลีน่าแหละชุบแกแกเฮ้ยป้ายได้มั้ยเนาะลีน่าอยู่น่ะหมออู้ซ้าจีนออมีซวยน่ะโอ้อะลีมาเล่โอ้โหดายี่อ่ะน้องเนเน่สุบาล่ะครับเออๆๆแต่ตรุก็တော့มามิตาဆိုတာအရန်ဟိုတို့ဟိုဘယ်လိုပြောမလဲအားပေးကြတာဟုတ်เนาะပြီးတော့လေကျွန်တော်ဒီညကပဲခလေးတွေပဲကျေးဇူးတင်ကြအောင်အရင်ပြောချင်ပါတယ်မာမီတက်ဖြစ်လာတာကခလေးတွေကြောင့်အများကြီးပါတယ်ဘာဖြစ်လို့လဲဆိုတော့ခလေးလေးရာလေးမာမီတက်ကြည့်မယ်မာမီတက်ကြည့်မယ်တချို့လူကြီးတွေဆိုလို့ရှိရင်ကျွန်တော်တို့ဟိုခလေးတိမှလူကြီးတိကြတာအဲ့တော့ကျွန်တော်ကျေးဇူးရှင်เนี่ยတကယ်ခလေးတွေပါအဲ့တော့အားပေးလိုက်လို့ရှိရင်ကျွန်တော်ခလေးတွေအဲ့လိုပေါ့9နှစ်သား3နှစ်သားအဲ့လို9နှစ်10နှစ်10နှစ်အဲ့လိုခလေးလေးတွေအဲ့တော့ညီလေးညီမလေးတာတာမိမိလေးတွေကိုကျေးဇူးတင်ပါတယ်တတမမီလေးတွေမာမီတက်ကိုပြပေးပါဆိုရင်အများတန်းကြီးကြလို့ဖေဖေမေမေတွေကမာမီတက်ကိုဟို download တွေဆွဲเนาะ line တွေဖွင့်ပြီးပြပေး data တွေအကုန်ခံပြပေးတကယ်တော့မာမီတက်ကိုလူတိလာတာမာမီတက်ပြည်သက်ချက်လာတာခလေးတွေကြောင့်လည်းပါပါတယ်ဟုတ်ဟာတာဖြစ်မြောက် ID ကတော့အမျိုးမျိုးစဉ်းစားတာပေါ့ကိုရယ်တော်တာမန်ပြက်လုံးလောက်နေတော့ဒီခေတ်ပြည်သက်ကမရှိတော့ဘူး။ဘာဖြစ်လို့လဲဆိုတော့ပြည်သက်ကို၌ဟိုကသူတို့ကအမှုပညာရှင်ထဲမှာရှိပြီးသားဆိုတော့သူတို့ကိုယ်တိုင်လည်းဟာတာလုတ်တက်တယ်။အဲ့တော့ကျွန်တော်တို့ဆိုကျွန်တော်တို့ကိုယ်တိုင်လက်ခုပ် TV အားပေးရတယ်ပေါ့နော်။ဟိုဟိုဆယ်လီတွေလည်းရှိတယ်။တချို့တာမန်ရိုးရိုးတတိုင်းပြည်သက်တွေဟာတာလုတ်တင်လာတာလည်းရှိတယ်။အဲ့တော့သူတို့တော့ဒီလောက်ရည်ရမှာတော့ကျွန်တော်ကဇတ်သမားအမှုပညာသမားဆိုတော့ကျွန်တော်တို့အမှုပညာသမားတယောက်အနေနဲ့ကျွန်တော်အမှုပညာရှင်လို့မသုံးပါဘူးနော်။ကျွန်တော်အမှုပညာသမားတယောက်အနေနဲ့ကျွန်တော်တို့ကသူ့ထက်ရည်ရတဲ့ဟာတာမျိုးตุฏฐะก้าวเนี่ยบล็อกမျိုးတွေကိုစဉ်းစားပြီးတော့တင်ပြมาတယ်လင်းဟိုဘယ်လိုပြောမလဲပရိသတ်เนี่ยကျွန်တော်တို့เนี่ยအံဝင်ပညာဖြစ်มาအဲကြောင့်ကျွန်တော်အဲ့လို調査ပြီးတော့ဟိုဘယ်လိုပြောဟာသားတွေစဉ်းစားပြီးໃຊကူပြီးတာပါဟုတ်အော်ရှိတာဗောကျွန်တော်ကဇက်ထဲမှာစနေပေါ့10နှစ်ကျော်ပြီလေကျွန်တော်ဇက်ထဲမှာကျွန်တော်ဇမင်းသားစစ်စစ်ဇသမားစစ်စစ်ပါဟုတ်ကဲ့ကျွန်တော်15နှစ်နီးပါးရှိပါပြီအဲကျွန်တော်ခေါင်းဆောင်နဲ့ကျွန်တော်ကျင်လည်ခဲ့တာဗောနော်အဲ့တော့ဇက်သပင်လောကမှာကျွန်တော်ကျင်လည်ပြီးတော့မှခေတ်ကာလအတိုင်းတာရနာပြီးတော့မှကျွန်တော်တို့ဒီဘက်ကိုฟันดีบ่เนาะอัตตาติยุสองบักကိုကျွန်တော်တခါပြန်ကူးပေါ့เนาะဟုတ်ကဲ့အဲ့တော့ဇက်သပင်ထဲမှာအခြေချရပြီးတော့မှဒီဘက်ကိုကျွန်တော်ကူးလာတာပါခင်ဗျာအဲ့တော့ဟိုတချို့သူများတွေပြောသလိုကျွန်တော်တို့ဟိုအပေါက်ဒီဘောက်ကတိုးဝင်လာတာမဟုတ်ပါဘူးခင်ဗျာเนาะအဲ့တော့ကျွန်တော်တို့ကအမှုပညာရှင်အမှုပညာသမားစစ်စစ်ပါကျွန်တော်တို့ကเนาะအမှုပညာရှင်လို့မသုံးပါဘူးအမှုပညာသမားစစ်စစ်ပါ
จันโอประมาณว่าจันโอกากระดาษจันโออเมริกาอันนี้สั่งเลยจัดไปจันโอดูดีอากากระดาษจันโอป่วยเช็ดตู้ไปสอรี่บ้าประมาณว่าจันโอกากระดาษจันโอปัญญาวิญญาณอู่อะไรแบบนี้มาอเมริกาอันนี้สั่งเลยจัดไปอะไรแบบนี้ป่วยเช็ดตู้ดามันเลยจัดบ่ไอ้มันเลยจัดแบบนี้ชาวจะตุกมาตรงเองพาวิการเรื่องมาตั้งเป็นเทมาฮะอะไรแบบนี้เราข้าจันโอปักโขกูช่วยตั้งเป็นช่วยจะเราข้าแบบนี้จันโอมองว่าช่วยมือดอเขาเกิดจันโอว่านุบินยานเป็นตัวดอมือรีส่งตัวไปสังหารนี่พี่เกิดจ่อรองจ่อไปครับจันโอไซน์ดังพงดังใจมันยังไงก้าเจนอะไรจัดมาอะไรจัดมาแล้วไม่จีเลยจะอะไรจะนอนรู้เด็กข้ากันชอบพี่เองยังไงจีเนี่ยมาบริเวณวันนี้เลยกรอบยาคุยดูบอกว่าวันละรับบ้าหูจังว่าวันละรับบ้าดีจังวันละรับบ้าอะไรตัวเองยังไงมาจันโอยังขันซาร์เพราะว่าจันโอรู้ว่าเสียอะไรชิมาตัวเนี่ยตัวมุปันยาจังว่าเสียอะไรชิมาพี่ยานี่ตื่นบิดอ่ะจัดเป็นโลกาเรวันละเรนุบินยาตมาเลยบ้านเนาะอะไรมาจันโอรู้เชี่ยชาลูปีดอมาจันโอรู้ว่าที่อัตราสุดเด็ดเที่ยวสองพักกูจันโอกูละอะไรจันโอรู้ว่าประเด็นอันนี้ดูมันยากกว่าที่จะตัดลายดูมันหอบเอาหรอเนาะอะไรซาดามาเสสบ้างเหรอพอเราเข้าใจเลยใช่ไหมจันโอว่าจ้าเราอันนี้เราโกโก้จันโอว่าเต็งอยู่นี่เลยเลี้ยงนี่เลยจันโอว่ามาตานี่เลยซาไอเดนมาเปล่าหรอทำไมซาเปียเนี่ยเขยเนี่ยซาไอเดนป้าจันโอป้าจันไหนป้าลุงไม่เอาเพราะซาคุมามาซาไอเดนเนี่ยกามาซาดามาก็ปีเดียนเลยอันนี้ซาไอเดนเราจันโอที่บ้านกล้องระบายมาลามจูเนี่ยกล้องระบายมาลายูรู้สิที่บ้านเนี่ยจ้าเราเส้นมาปีเราอ่ะจันโอมาจันโอควบไล่เดถ้าที่เปียโนซาคุมามาตรงไหมที่เปียโนว่างอ่ะที่เดียวสองใบกล้องระบายมาตรงไหมสบีกูกูกูไปสี่ควบไล่ด่าก็คือแบบวิบังไล่ดาบเนาะอ่ะปริตต์มาวิบังกันกูก็ยืนวิบังไล่ดาปริตต์ก็จันโอจัดมาหน้ามันดีอยู่จันโอเดียวสาวนายจีบด้วยฮะมามิดะก็จัดเฮียละเขาเดียจันโอจัดเฮียว่ากันยาฮะมามิดะสูจัดปงจันนี่ตีมาเป่าวุ่นอ่ะอ่ะเป็นรูเดียวสาวเลยไอ้ด่าเราจันโอลีจีนยาดาบจันโอเลจีนยาเราเป่าเขยดาบแต่ไม่เราจกูก็เปลี่ยนช่วยน้อดาบเนาะเอาจีนเนี่ยก็จันโอก็ดีเดียวสาวเราก็จะนอนเราไปอยู่ในทับิดาบ้าจะนอนอยู่ในเก็บไปเลยทำไมจะนอนมาจะนอนเย็บบ่เนาะโอ้บลูพี่มันอ่านเนี่ยจัดที่เจ้าจะนอนที่เดียวสองบ่กูจะนอนมากูเบเน่จะนอนเลยสมัยน่าจะจับมาไปจะนอนเจียนเลยเลยทำไมที่บ่กูจะนอนยังกูเจียนเลยจะนอนมาจะนอนอ่านเนี่ยจัดที่สี่เดียวจะนอนที่บ่กูจะนอนกูมาลากูบ่เนาะแล้วจ้าเราจะนอนที่บ่กูกูเปลี่ยนลายเจ้าอย่างเลยอ่ะกูเปลี่ยนพี่ปีเดียวจะนอนรู้ก็ลงสัตว์เป็นโลกาอีบ่เนาะยัดตั้งตัวอะไรเฉยมาจะนอนก็เราไม่ชีโดอ่ะมามิตาพาวิบอเนาะจันโอเราไม่ชีดอะไรเฉยมาจันโอยังงงแต่ละเลยพวกนี้เรียนเปียใหญ่สบายดูเราเลยจันโอรู้กบไปเช่าเดจันโอบอกว่าบอเนาะอ่ะฮาวกิบินกงเบียหน้าบิดาบาร์นองสจูเวอรี่ลงจงยี่กงเราดีจันโอรู้ไปเช่าเดสยองมาเลยสยองเช่าเดเราดีเราเข้าบุรียังงงมาเลยกงทั้งเข้าบุรีอ่ะเรียนปีโดมาโอเคเนี่ยบอเนาะวิญญาณบอเนาะงั้นละมั่งงั้นยี่ลี่ยี่ลูกยี่อ่ะฮัตตาใหญ่เช่นกว่าลงอ่ะฮัตตาใหญ่อ่ะอ๋อลูกอันนั้นกูใจเฉยใจเดียวกูจะคู่ด้วยสิเดียวคู่กับโอ้บอกประเด็นที่อ่ะมิงลี่สุเลช่วยช่อเจ้าจ่าลี่สุเลช่วยช่อไอ้ลูกอาบีจ่าอะไรอ่ะกูว่าเจ้าเราต้องยกช่อเราหมดอ่ะกูว่าเจ้าจ่าที่เอาพี่เดียวจะมาลุช่อมาไกลนั่นกูใจจีเดียวเจ้าจ่าเสียก็ช่อมาไกลนั่นสูกูเป้ามาสุดอ่ะแล้วมาจังไปไล่ดันเนี่ยอันนี้จันโอช่อมาไกลดันเนี่ยจันโอย้ายไล่ดับบ่เนาะกระโดดมาช่อมาลุต้องนำบ่เนาะไม่มาชาไกลดันเนี่ยจันโอย้ายไล่ดันไอ้ย้ายไปดูมามามิตาสุวิปริตกะไอ้ลูกเทนดามินดาอาบีลาราบอเนาะฮักกันกันราบอเปล่าที่กันกันเลยสูจโนลีดาวบอเนาะถ้าจโนปีเก็บาบีจโนกันกันราเลยจโนพยายามอย่างไรบอจโนว่าอาศัยธรรมะเลยอาศัยธรรมะสุดอ่ะไอ้ดูว่าจโนซีดก็เวต้าเองลีดองอาชีเลยจโนมาประสานชอบทองอาเราไม่ชีเลยที่ซีเวต้าไลน์จโนสันลังใจลุ่มยาเราบาบิลุเลยสุดอ่ะจโนว่าฟงมีแต่ทองมูเทียวมีสันลังใจบูดอ่ะแล้วบิลุใส่เงินสีบูชีดีเลยอ่ะใส่เงินสีบูเปียวย้ายเดินมาไปสารเลยสิดีคลีดูปั๊มมุดเทียร์นี่ยานวัจิบุยาตัวก็จโนมาประสานไม่ชีไม่ชีดอ่ะจโนก็ประสานที่อาเราชอบทองจโนก็จันโออาศัยด้วยจันโอซีบัวกันด้วยจันโอมาตรงไปเนี่ยสันนั่งยัยบูด้วยจันโอตรงเกล่ะอ่ะข้าเกลี่ยมีอะไรสิเดียวจันโอทำไม่ได้เลยงัดเดียวเนาะพี่ด้วยจันโอมาข้าเกลี่ยมิวมิวดีเลยพี่เดียวบ่าวมาพี่อ่ะนี่น้องมาบ่าวพี่มาจะตัวเราดูข่ายเอาเดียวอ่ะลูกพี่ตั้งเกล่ะไปเหรอโอ้บ่าวจันโอรู้ว่าจีนเนี่ยป่าเลยบ่เนาะจีนเนี่ยป่าเลยโอ้ถ้าเป็นแม่โอ้บ่าวที่เราเนี่ยด้วยจันโอมาเต้นเดินดีบ่าวจันโอปั้นได้ดีตัวมาบ่าวจันโอลูจีนเนี่ยปั้นได้บ่เนาะอ่ะนู่นเป็นยามาบ่เนาะประเดี๋ยวจันโอก็จันโอจะปฏิบัติสิยาเลยจันโอยังติยุสามุจะปฏิบัติพวงจ่าเลยส่วนแต่จันโอปั้นได้ไหมแต่จันโอปั้นได้ไหมจันโอหูลุแต่อายุจันโอรบามจีบ่าวอ่ะจันโอจูซามะชาวจ้าไก่ดันเนี่ยปีเปียงไม่มาไก่ดันเนี่ยปีเปียงจันโอจูซามะอ่ะปริตติเดียวจันโอเจสุเตนากะจันโอจูซาตลอดปริตติอาบิมุเปียงปีบาลไอ้ดีตัว
ปริตาดิวเจสุเตมาเนตุ้มีดาตุ้มเสดนาบอเนาะฉันว่าดูปัญญาเสดเตมยารอปริตาอาบิมัวเลยอเมตันเสดได้จากเจสุเตมาเลยปริตาดิวเลยโอเคบ้าครับเนี่ยอ๋อมามิตาจะเมตตาพาวิสุเรนเมลีเรียนในวิดีโอฉันว่ามามิตากูอาบิเกเรฉันว่าพาวิจะเมตเทมาเรียจะเมตาลีพาวิสุวิดีโอชีพีอาบิเกเรปริตาดิวเลยดินยานในเจสุเตมาเรอ๋อมามิตาฉันว่าพี่ลาเรเชมาเลยมามิตาเยลูตีลาเรปริตาดิวเลยฉันว่าเจสุเตมาเรได้จากฉันว่าบัวเบเบยาวยาวฉันว่าชาวเดนลำบัวเนาะเบอทับเบยาวปริตติวจนมันไม่บ่าวมามิตาสุราปริตติอาบิมุจอบเชลาดาบาถ้าจะปริตติกูไปดมาจนมันไม่บ่าวนับไปดอจนเราเลยอาบิบ่าวมามิตาเลยพี่มาทาบานเลยมามิตาเอาเมียเตะรบอนอ่ะถ้าเอาเมียลุ่มมาขอดีบ่าวเอาเมียลาเรตเชยมามิตาลงว่าบ่าวเนาะกูยงจิมุอ่ะพี่เนี่ยพี่ท้องลาเรตเชียงใจปริตติวจิจูสัมมาบาอ่ะเราพลุสัมมาเลสุราเราโอ้บ่าวเนาะถ้าเราจิจูสุราสัตย์ใจจีบาร์เลยขมยาจนเราจิจูสัมมาเมย์ถ้าจะเป็นยาเป็นที่ได้ยาอาบิบ่าวขมยา